లఘున్యాసం. శుద్ధ స్ఫటిక సంకాశం. శుద్ధ స్ఫటిక సంకాశం, శుద్ధ స్ఫటిక సంకాశం. త్రినేత్రం పంచవక్త్రకం. త్రినేత్రం పంచవక్త్రకం, త్రినేత్రం పంచవక్త్రకం. గంగాధరం దశభుజం. గంగాధరం దశభుజం, గంగాధరం దశభుజం. సర్వాభరణభూషితం. సర్వాభరణభూషితం, సర్వాభరణభూషితం. నీలగ్రీవం శశాంకాంగం. నీలగ్రీవం శశాంకాంగం, నీలగ్రీవం శశాంకాంగం. నాగయజ్ఞోపవీతినం. నాగయజ్ఞోపవీతినం, నాగయజ్ఞోపవీతినం. వ్యాఘ్రచర్మోత్తరీయం చ. వ్యాఘ్రచర్మోత్తరీయం చ, వ్యాఘ్రచర్మోత్తరీయం చ. వరేణ్యమభయప్రదం. వరేణ్యమభయప్రదం, వరేణ్యమభయప్రదం. కమండల్వక్షసూత్రాణాం. కమండల్వక్షసూత్రాణాం, కమండల్వక్షసూత్రాణాం. ధారిణం శూలపాణినం. ధారిణం శూలపాణినం, ధారిణం శూలపాణినం. జ్వలంతం పింగళజడా. జ్వలంతం పింగళజడా, జ్వలంతం పింగళజడా. శిఖాముద్యోతధారిణం. శిఖాముద్యోతధారిణం, శిఖాముద్యోతధారిణం. వృషస్కంద సమారూఢం. వృషస్కంద సమారూఢం, వృషస్కంద సమారూఢం. ఉమాదేహార్ధధారిణం. ఉమాదేహార్ధధారిణం, ఉమాదేహార్ధధారిణం. అమృతేనాప్లుతం శాంతం. అమృతేనాప్లుతం శాంతం, అమృతేనాప్లుతం శాంతం. దివ్యభోగ సమన్వితం. దివ్యభోగ సమన్వితం, దివ్యభోగ సమన్వితం. దిగ్దేవతా సమాయుక్తం. దిగ్దేవతా సమాయుక్తం, దిగ్దేవతా సమాయుక్తం. సురాసుర నమస్కృతం. సురాసుర నమస్కృతం, సురాసుర నమస్కృతం. నిత్యం చ శాశ్వతం శుద్ధం. నిత్యం చ శాశ్వతం శుద్ధం, నిత్యం చ శాశ్వతం శుద్ధం. ధ్రువమక్షరమవ్యయం. ధ్రువమక్షరమవ్యయం, ధ్రువమక్షరమవ్యయం. సర్వవ్యాపినమీశానం. సర్వవ్యాపినమీశానం, సర్వవ్యాపినమీశానం. రుద్రం why విశ్వరూపిణం. రుద్రం why విశ్వరూపిణం, రుద్రం why విశ్వరూపిణం. ఏవం ధ్యాత్వా ద్విజ సమ్యక్. ఏవం ధ్యాత్వా ద్విజ సమ్యక్, ఏవం ధ్యాత్వా ద్విజ సమ్యక్. తతో యజనమారభేత్. తతో యజనమారభేత్, తతో యజనమారభేత్. ప్రజననే బ్రహ్మా తిష్టతు. ప్రజననే బ్రహ్మా తిష్టతు, ప్రజననే బ్రహ్మా తిష్టతు. పాదయోర్విష్ణుస్తిష్టతు. పాదయోర్విష్ణుస్తిష్టతు, పాదయోర్విష్ణుస్తిష్టతు. హస్తయోర్హరస్తిష్టతు. హస్తయోర్హరస్తిష్టతు, హస్తయోర్హరస్తిష్టతు. బాహ్వోరింద్రస్తిష్టతు. బాహ్వోరింద్రస్తిష్టతు, బాహ్వోరింద్రస్తిష్టతు. జఠరే అగ్నిస్తిష్టతు. జఠరే అగ్నిస్తిష్టతు, జఠరే అగ్నిస్తిష్టతు. హృదయే శివస్తిష్టతు. హృదయే శివస్తిష్టతు, హృదయే శివస్తిష్టతు. కంఠే వసవస్తిష్టంతు. కంఠే వసవస్తిష్టంతు, కంఠే వసవస్తిష్టంతు. వక్త్రే సరస్వతీ తిష్టతు. వక్త్రే సరస్వతీ తిష్టతు, వక్త్రే సరస్వతీ తిష్టతు. నాసికయోర్వాయుస్తిష్టతు. నాసికయోర్వాయుస్తిష్టతు, నాసికయోర్వాయుస్తిష్టతు. నయనయోశ్చంద్రాదిత్యౌ తిష్టేతాం. నయనయోశ్చంద్రాదిత్యౌ తిష్టేతాం. नयनयोश्चन्द्रादित्यौ तिष्ठेताम्। कर्णयोरश्विनौ तिष्ठेताम्। कर्णयोरश्विनौ तिष्ठेताम्। कर्णयोरश्विनौ तिष्ठेताम्। ललाडे रुद्रास्तिष्ठन्तु। ललारे रुद्रास्तिष्ठन्तु। ललारे रुद्रास्तिष्ठन्तु। मूर्ध्न्यादित्यास्तिष्ठन्तु। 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 शिरसि महादेवस्तिष्ठतु। शिरसि महादेवस्तिष्ठतु। शिरसि महादेवस्तिष्ठतु। शिखायाम् वामदेवस्तिष्ठतु। शिखायाम् वामदेवस्तिष्ठतु। शिखायाम् वामदेवस्तिष्ठतु। पृष्ठे पिनाकी तिष्ठतु। पृष्ठे पिनाकी तिष्ठतु। पृष्ठे पिनाकी तिष्ठतु। पुरतः शूली तिष्ठतु। पुरतः शूली तिष्ठतु। पुरतः शूली तिष्ठतु। पार्श्वयो शिवाशङ्करौ तिष्ठेताम्। पार्श्वयो शिवाशङ्करौ तिष्ठेताम्। पार्श्वयो शिवाशङ्करौ तिष्ठेताम्। सर्वतो वायुस्तिष्ठतु। सर्वतो वायुस्तिष्ठतु। सर्वतो वायुस्तिष्ठतु। ततो बहिः सर्वतोऽग्निर्। ततो बहिः सर्वतोऽग्निर्। ततो बहिः सर्वतोऽग्निर्। ज्वालामाला। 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 परिवृतस्तिष्ठतु। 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 सर्वेष्वङ्गेषु। सर्वेष्वङ्गेषु।